అన్నా అసలు సిద్ధార్థ పాటలు భలే ఉంటాయి కదా అన్న. కదా, బొమ్మరిల్లో అప్పుడు ఇప్పుడు ఎప్పుడో వన్ ఆఫ్ మై ఫేవరెట్ సాంగ్స్. అది కాదన్నా ఓయిలో ఉంటది అసలు. ఓయ్ ఓయ్ అంటూ క్యాజువల్ గా క్రేజీ రా అసలు సిద్ధార్థ పాటలు. నిజంగా నాకు చాలా ఆ రెండు సాంగ్స్ ఏంటన్నా, ఇంకొక సాంగ్ తెలుసా సిద్ధార్థ ఇంకో పాట రిలీజ్ అయింది. ఏది? ఇది చూడండి. వావ్, సిద్ధార్థ్ పాడారా నీ సినిమాకి? క్రేజీ ఉన్నాయిరా విజువల్స్ కూడా. థ్యాంక్ యూ అన్న. నేను అదే అనుకుంటున్నా, డీ సెలబ్రిటీ స్పెషల్ సీజన్ అయిపోయిన తర్వాత చరణ్ సాయి ఏంటి మనోడు టచ్ లో లేడు, బిజీగా ఉన్నాడు అనుకున్నా. సినిమాలో బిజీగా ఉన్నావా? అసలు బయట సినిమాకి సిద్ధార్థ పాడటం అంటే జాక్ పాట్ కొట్టినట్టుగా. నువ్వు నిజంగా అన్న, అసలు సక్సెస్ మీకు ఫస్ట్ సాంగ్ తోనే స్టార్ట్ అయిపోయింది. సినిమా కూడా బ్లాక్ బస్టర్ కొట్టేస్తారు. థ్యాంక్ యూ అన్న. రిలీజ్ ఎప్పుడు? రిలీజ్ త్వరలో అన్న. అవునా? ఆల్ ద బెస్ట్ డార్లింగ్. థ్యాంక్ యూ అన్న. నీకు డీ తో ఫుల్ ఫ్యాన్స్ వచ్చేసారు, ఈ సినిమాతో రెట్టింపు అయిపోతారు. ఆల్ ద బెస్ట్. మరి డెఫినెట్ మీ ఫ్యాన్స్ ద్వారా కూడా మనకి ఫ్యాన్స్, మనకి ఓన్లీ ఫ్రెండ్స్ బ్యాచ్ వాళ్ళందరూ. మనం ప్రమోట్ చేసి సిద్ధార్థ్ పాడిన తర్వాత ఇంకా సిద్ధార్థ్ గారు ఫ్యాన్స్ ఉన్నారు కదా, వాళ్ళే చూసుకుంటారు. నువ్వు ఫస్ట్ కింద స్వైప్ అప్ లింక్ పెట్టారు, దాన్ని నొక్కమని పెడతారు కదా, ప్రెస్ ఇయర్ కింద ఇది నొక్కి పాట మీరు చూడండి, ఖచ్చితంగా ఎంజాయ్ చేస్తారు. విజువల్స్ అదిరిపోయే, పాట అదిరిపోయింది. అందరికి ఇష్టమైనటువంటి సిద్ధార్థ్ పాడినటువంటి పాట, అది కూడా కొత్త హీరోకి. బయట హీరోకి పాడాడంటే ఎంతో కొంత మ్యాటర్ ఉంటే గానీ పాడరు కదా. సో డూ వాచ్ దిస్ సాంగ్ అండ్ ఎంకరేజ్ దిస్ స్వీట్ బాయ్. థ్యాంక్ యూ. ఆల్ ది బెస్ట్ డార్లింగ్. ఆల్ ది వెరీ బెస్ట్. థ్యాంక్ యూ.